起步跳着最快开边嗰度红色帽咧，就系、是、推骑两步出嚟先见到勇强旋风啦。中间黄色帽嗰匹咧，见到系轻测嚟噶，慢咗少少粉红衫。咁啊，粉蓝帽嗰匹咧就系、是、连连冠嚟嘅。好啦，三只马入细镜头啊，啱啱过呢个800米转柱嘅单骑方向就是、勇强旋风。过半马位系咧后之后咧就系、是、见到轻测嚟嘅，再嚟四五个马位大道后嗰匹咧就是、连连冠嚟噶，走势系麻麻地，好生硬嘅啫。好啦，轉緊呢個500米彎啊，單騎放你形勢冇變過啊，勇強旋風放頭啦，走完第二位就輕測，再嚟咧八九個馬位甩開晒，呢嗰筆就連連冠嚟噶，大包尾嘅。好啦，轉就最後直路，仲有400米路程就到終點啊，走裏邊內檔仲係好爽咧，拋離開邊外檔嗰只馬兩個馬位就係嗰筆勇強旋風啦，輕測拍上嚟噶啦，暫時唔入鏡大道，嗰筆咧就連連冠啊。好啦，仲有100零米到終點啊！望兩望咧，仲係佔先過零馬位，勇強旋風。咁啊，後邊輕測咧，係咁騎都追唔到啊！前面嗰匹前領馬嘅嚇。好啦，過終點，勇強旋風贏第一組試習，跑第二名就係輕測，第三名咧就係遠遠包尾嗰匹連連冠。